বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল আমিন ইসলামিক মিডিয়া, যুগশ্রেষ্ঠ হক্কানি ওলামায়ে কেরামদের নতুন নতুন আলোচনা পেতে আমাদের চ্যানেলটি এখনই সাবস্ক্রাইব করে সাথে থাকুন। الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تدخلوا بيوت النبي إلا أن يؤذن لكم إلى طعام غير ناظرين إناه، ولكن إذا دعيتم فادخلوا فإذا طعمتم فانتشروا ولا مستأنسين لحديث. إن ذلكم كان يؤذي النبي فيستحيي منكم والله لا يستحيي من الحق. وإذا سألتموهن متاعا فاسألوهن من وراء حجاب. ذلكم أطهر لقلوبكم وقلوبهن. وما كان لكم أن تؤذوا رسول الله ولا أن تنكحوا أزواجه من بعده أبدا. إن ذلكم كان عند الله عظيما. إن تبدوا شيئا أو تخفوه فإن الله كان بكل شيء عليما. لا جناح عليهن في آبائهن ولا أبنائهن ولا إخوانهن ولا أبناء إخوانهن ولا أبناء أخواتهن ولا نسائهن ولا ما ملكت أيمانهن. ফরাইবা যেতদিন ইবা নিরাফদ থাকে, ইয়ার উঅরে এতবার ন ফরাইয়ো, ফরাইলেও ফর্দা সহকারে নিরাফত্তা থাইলে গরি ফরাইবা। 93 বছর মানুষ, ইতারার হতা এহন গুছাই হইবার সময় নাই, ইতারা আল্লার হাছে মরফুল কলম, ইতারা গুনা ন লেহে। এইল্লা কিছু অইয়ে দে, আয়রে হায়, মিডিয়ায় যে হারবার শুরু গরি দিয়ে আল্লাহ। হ্যাঁ, আঁরার উন্নতিরে বাধা দিয়ে শিক্ষা মানে কি নারীরে কি গরের? বাধা সৃষ্টি গরের। এই যে তুলফাল মিডিয়ার মধ্যে কিয়ে হদে জেল দঅ, কিয়ে হদে ফাঁসি দঅ, হায় রে হায়, কিয়ে হদে কেস গরো। তই আসলে তাঁই যে সমস্ত এইল্লা হদুন নারী আছে আর হদুন নারীবাদী ফুরুষও আছে, সবসময় নারী লই ব্যবসা গইত্তে চায়। ইতারার হাছে এক্কান আঁর প্রশ্ন, যে সমস্ত নারী অল নিজর বেফর্দাগিরে উন্নতি মনে গরের এবং যে সমস্ত ফুরুষ অল নারী লইয়েরে ব্যবসা গরের, ইতারার হাছে এক্কান প্রশ্ন গইত্তাম চাই, অনরা নারীর এত উন্নতি চঅন, হনোদিন এক্কা বিবেকে ভাইব্বেন নে, উগ্গুয়া সেরেইন্না হাট্টার ফেকেডর মইধ্যে নারীর ফটো কিয়া? ইন হনদিন ব্রেন খেইল্লোন নে হনদিন? ইবার অবমাননা নয়, নারীর অবমাননা নয় ইয়ান? সেরেইন্না হাট্টা আনা বেচিবো, এডে নারীর ফটো কিয়া? কোকোলা আনা বেচিবো, মাইয়াফুয়ার গাল দেখিয়া কোকোলা বেচে। ইন নারীর অবমাননা নয়? এইল্লা হতা হইলে এবার বা হই যাইবো। অসুবিধা নাই। নানভি হুজুর রহমতুল্লাহ আলাইহি এক্কান হতা হইতো, এক্কা কিচ্ছা হইতো। অক্কে আহমক বেজার, গরম ভাতে ডুঁডা বেজার। হইলে মাই মারন হাই, ন হইলে বাপ আরাম হাই। অক হতা হইলে বেকুব অল গুনা অইবো, গুস্সা অইবো, অসুবিধা নেই। তাবো নারীর সম্পর্কে কুরআন হাদিসর মধ্যে কি হইয়্যে, আঁই ইয়ান দি উগ্গুয়া আয়াত আর কিছু বেশি তেলাওয়াত গরি। সাত্তুয়া কুরআনর আয়াতর মধ্যে মাইয়াফুয়ার ফর্দা সম্বন্ধে হতা হইয়্যে। 70গাত্তুন বেশি হাদিসর মধ্যে হুজুর সাল্লাম মাইয়াফুয়ার ফর্দা সম্বন্ধে হতা হইয়্যে। মুসলমান জাতির সামনে যে কুরআনর উগ্গুয়া আয়াতে এক্কান আহকাম, এক্কান হুকুম প্রমাণ অইবল্লা যথেষ্ট, এইল্লা এক্কান আহকাম যেডে সাত জাগাত হইয়্যে। আল্লার পয়গম্বর উগ্গুয়া হাদিস এক্কান হুকুম প্রমাণ অইবল্লা যথেষ্ট, যেডে আল্লার পয়গম্বর 70গারও বেশি হাদিস আছে, হাদিস বর্ণিত আছে। এইল্লা এক্কান হতা হইলে মুসলমান জাতি গুস্সা অই যাগই। গুস্সা কিয়া অয়, কেন অয়, ইনশাআল্লাহ আঁই আঁর আলোচনাত যদি আইয়্যে, এতে হইয়ুম। আঁই ইন্দি আলোচনা গরি দে, এনে প্রাথমিক কিছু হতা হইর দে। বাকি প্রথমে আঁই যে হতা লই আঁরা আলোচনা গইত্তো হইয়্যে ফর্দা সম্বন্ধে, এর কিছু মৌলিক হতাবাত্তারা হই। এডে দুইয়ান জিনিস আছে, উগ্গুয়া ফর্দা আর উগ্গুয়া সতর। দুইয়ান জিনিস। এডে আঁরা প্রায় মাইনষে দুনিয়ানরে এক্কান বুঝিয়রে হইজ্জা বাজাই ফেলি, হতা বুঝি ন ফারি। এক্কান জিনিস সতর, আর এক্কান অইলদে ফর্দা। সতর মানি মরতফুয়ার নাভি অইতে আঁডুর নিচে ফইয্যন্ত ঘুরি রাকনান ফরজ। ইয়ান সতর। মাইয়াফুয়ার সারা শরীল, এব্বে চুলর মাথা উদ্দা। ও মা বইন অল, তোঁয়ারা এক্কা উইন্যো, খিয়াল গরিগিয়ো। তোঁয়ারারে হইদ্দে হতা ইন। এডে উনর হইদ্দে অনরা মা বইন উন বেক্কুনর ফরিচালক অনরা। অনরাত্তু হুনা ফরিবো হতা ইন। মাইয়াফুয়ার সতর অইলদে এব্বেরে আরা শরীল, শুধু আত, মুখ আর ঠেঙর তাল্লুয়া। ইন বাদে আরগিন বেউক্কা ঘুরি রাকনান ফরজ। চাইয়ন, মসলা দুডি অইলে ন বুইজ্জন, উগ্গুয়া ফর্দা, উগ্গুয়া সতর, উগ্গুয়া ফর্দা আর উগ্গুয়া সতর। ইবা অইলদে সতর, ইন ঘুরি রাকনান ফরজ। মানুষ সাম্মে থক ন থক, সব জাগাত রাইতর আঁধারিত ইন ঘুরি রাকনান ফরজ। মানুষ সাম্মে থাকিলে, হনিক্কা সাম্মে থাকিলে, যদি তোঁয়ার সতর খুলো, সতর খুল্লি দে ইয়ানর গুনা অইবো, উয়ার উয়ারে আল্লার লানত অইবো। দুইয়ান অইবো দে। আঁধারত মইধ্যে খুলনান অনুমতি নাই। ইবা শরীয়তও মানা গরে, মাইনষর তবিয়তও মানা গরে, সমাজও মানা গরে। এই সতর ফরজ ইয়ান হদ্দুরত, হঁত্তে ফরজ অইয়্যে দে, যেঁত্তে লতি মানুষ বানাইয়্যে, এঁত্তে লতি ফরজ অইয়্যে দে। আদম আলাইহিস সালামরে বেহেশতত বানাইয়্যে দে, এঁত্তে লতি সতর। এঁত্তে আদম আলাইহিস সালাম উলঙ্গ ন আছিল। বরঞ্চে আদম আলাইহিস সালাম আর হাওয়া আলাইহিস সালাম যেঁত্তে তারা আল্লার ফরিক্ষাত ফরিয়রে যিয়ান ন গইত্তো হইল গরি গিয়ে, ইতারাত্তুন বেহেশতি লেবাস ফরি গিয়ে গই। বেহেশতি লেবাস ফরি গিয়ে গই। ইতারা তাড়াতাড়ি গাছর ডঁর ডঁর ফাতা লইয়রে নিজর শরীলরে ঘুরা শুরু। আল্লাহ তাআলা কুরআন মইধ্যে ইয়ানর বর্ণনা দিয়ে, "وطفقا يخصفان عليهما من ورق الجنة"। গাছর ফাতা অইলদে ঘুরি গিয়ে। সতর ইয়ান অইলদে ফরজ। ইমানর ফরে সর্বপ্রথম ফরজ অইলদে সতর ঢাকন। ইমানর ফরে। কিয়ল্লা ইমানর ফরে নমাজ ইয়ান আইছে, নমাজ ফরিলে তো সতর ঢাকন ফরজ। ইমানর ফরে সর্বপ্রথম ফরজ অইলদে কি গরন? সতর ঢাকন। আঁরা বউত মানুষ ফেশাব গইত্তো বই, মরতফুয়া। এনে আগাগুড়া খুলি ফেলি। দুইয়ান গুনা গইজ্জো ন বাজি অল এডে। দুইয়ান গুনা, এক্কান অইলদে সতর ঘুরি রাকন ফরজ আছিল, ইয়ান ন গরন। আর এক্কান অইলদে لعن الله الناظر والمنظور إليه। যে দেখের ইতার উঅরে আল্লার লানত, যে দেহার ইতার উঅরে আল্লার লানত। তোঁয়ার উঅরে আল্লার লানত টানি আইন্যো, হ্যাঁ, আর উগ্গুয়া মাইনষর উঅরে আল্লার লানত টানি আইন্যো, দুইয়ান অফরাধ গইজ্জে। এনে বউ গিয়ে গই, হইক্যো নে, আয় রে হায়। এডে বই হতা হয়। এই আফসোস, আফসোস। আঁই হন, আঁই হন ন চিনি। এই ইয়ান অইলদে সতর। সতর সব সময় ফরজ। আর উগ্গুয়া মসলা অইলদে ফর্দা। ফর্দার মানি অইলদে মাইয়াফুয়ার ছায়া হনো মরতফুয়া, বেগানা মরতফুয়ায় ন দেহন। ছায়া দেহন মানি বুঝন ন ওয়া? ইবার ছড়ক হনিক্যা ন ফাইবো। ইবার ছড়ক হনিক্যা ন ফাইবো। আঁরার দেশত আগে বুড়াবুড়িত্তুন নি হঅদে এন মাইয়াফুয়া দে, উনরে চানে সূর্য ন দেখে। এন্ডিল্লা মাইয়াফুয়া দুনিয়াত গুজরি গিয়ে। আছিল, চানে সূর্য ন দেহে। এই চানে সূর্য ন দেহন, ইয়ানর নাম অইলদে ফর্দা গরন। ইয়ানর এক্কান প্রমাণ অইলদে কি? ন অইলে তুঁই এইল্লা ফর্দা ইয়ান হডে ফাইয়্যো? ইয়ান হডে ফাইয়্যো নে? হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত্তুন যাইবার সমত ওসিয়ত গরি যাদ্দে ইয়ানত্তুন ফাইয়্যি দে। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, যিবা বেহেশতর সমস্ত মাইয়াফুয়ার সর্দার, সাইয়্যিদু নিসাই আহলিল জান্নাহ, সমস্ত মাইয়াফুয়া অলর সর্দার। ইবা নিজে দুনিয়াত্তুন যাইবার সমত নিজর স্বামী আলী রাদিয়াল্লাহু তাআলা ওসিয়ত গরি যাদ্দে, ও স্বামী, আঁই মারা গেলে আঁর লাশ দিনত বাইর ন গরিগো, দিনত বাইর ন গরিগো। আঁর লাশ রাতিয়া বাইর গরিবা। আঁর লাশর উঅরে বাত্তি ন নিবা। আন্ধকারত নিবা, অনর নিজর আতে আঁরে দাফন গরিবা। কিয়া? আঁরা তো এই ফইয্যন্ত দুনিয়াত, যেঁত্তু হেজাবর আয়াত নাজিল অইয়্যে, এই ফইয্যন্ত আঁরা হনিক্কা ন দেহে। তইলে আঁরে যদিওরে অনে দিনত লই যন, আঁর শরীল্লান যদিও কফন দি ঢাকা থাকিলেও আঁর লাম্বা বেইট্যা তো মিনষে টঅর ফাইবো। আঁই মোটা নে লেডা আছিলাম, ইয়ান তো টঅর ফাইবো। ইয়ানে যেন টঅর ন ফায়, অনে আঁরে রাতিয়া দফন গরিবান। তইলে যদিওরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হইলজার টুরা, বেহেশতর মাইয়াফুয়া অলর সদ্দার, ইবাত্তু যদিওরে মরনর ফরে উদ্দা চিন্তা গরা ফরে, আঁই আর অনর কি হতা? এতাল্লাই হেজাবর প্রথম স্তর অইলদে মাইয়াফুয়া কি তাইবো, ঘরর ভিতর তাইবো, চাইর দেওয়ালর বাআরে ন যাইবো। ইয়ান সম্বন্ধে আল্লাহ তাআলা কুরআন মাঝে কি হইয়্যে হঅছন? وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। এই আয়াত্তুয়া নাজিল অদ্দে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অল সম্পর্কে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি উন অইলদে হন? সমস্ত উম্মতর মা। উম্মাহাতুল মুমিনিন, সমস্ত উম্মতর আঁরার মা। আঁরার মা অল সম্বন্ধে আল্লায় হঅদ্দে, ও উম্মতে মুহাম্মদিয়ার মা অক্কল, তুঁয়ারা ঘরত্তুন বাইর ন অইবা। وقرن في بيوتكن, তুঁয়ারা ঘরত থাকিবা, 24 ঘন্টা ঘরর ভিতর থাকিবা। তইলে ইতারারে যুদি 24 ঘন্টা ঘরর ভিতর থাকিতে হঅ দে, আঁই আর দে কেন গইজ্জুম, মাটি গইজ্জুম দে? এহন চিন্তা গরন এবার। বিচারে নানে আল্লার কুরআন কি ইয়ান হই দি, তোঁয়ার বিচার তুঁই গরিবা। যে ন বুঝে মনে মনে তারে বুঝাইত ফারে হনে? তুঁই কেন তুঁই ন বুঝিলে বুরা বুঝিবা হনে? আল্লার পয়গাম্বরর বিবি, যুনর সম্বন্ধে বিয়াক্কুনে সমস্ত উম্মত অল ইবার মা হয়, মা হওয়া ফরিবো। আল্লাহ কুরআন মাঝে হইয়্যে, وأزواجه أمهاتكم। ইতান বিবি অক্কল তুঁয়ারার মা। আল্লায় হইয়্যে, এই মা সম্বন্ধে হনিক্কা মনর মাঝে কুধারণা আইবো না হনদিন? এইল্লা মা অলর যুদি আল্লাহ ঘরর ভিতর বই থাকতে হয়, واذكرن ما يتلى في بيوتكن। তুঁয়ারা কেন গরো? তুঁয়ারার ঘরর মাঝে যে কুরআন নাজিল, কুরআন তেলাওয়াত গরি থাকো এডে ঘরত, এন হইয়্যে। তইলে মাইয়াফুয়াল্লাই আসল ফর্দা অইলদে মাইয়াফুয়া ঘরত্তুন বাইর ন অইবো। ইবা অইলদে মেইন ফর্দা। এই তো হঅদে মৌলভী অলে মাইয়াফুয়া অলে ঘরত বাঁধি রাইকতে চার। অ, মৌলভী বলে আঁরার দুশমন, ঘরত বাঁধি রাইকতে চার দে। অয় মা অক্কল, তুঁয়ারার ঘরত বাঁধি রাইকতে চার দে। তুঁয়ারার দাম যিয়ান আছে, দাম রাইকতাম চার দে। ঘরত বাঁধি রাইকতাম চার দে ন। দুনিয়ার মইধ্যে স্বাভাবিক এক্কান হতা জিনিস, যত দামি জিনিস তত ঘিরাত থাকে। মাথার মগজ দামি নাকি মাথার তোয়ালা ইয়ান দামি? মাথার মগজ ইয়ান দামি ন, তোয়ালার ভিতর বাঁধি রাইক্যে দে ন? খেত দামি নে ধান দামি? ধান দামি ন? ধানর ভিতর চইল দামি নে ধান ইবা দামি দে? চইল দামি, চইল বাদে তোয়ালা দি রাইক্যে দে ন? মুক্তা দামি নে সিলন দামি? সিলন দামি নে মুক্তা দামি? মুক্তা দামি, মুক্তা সিলনর ভিতর ন? ভাতর ডেকচি, চালনর ডেকচি দামি নাকি ফানির আত্তা দামি? ফানির আত্তা গুরগা থাকে নাকি ভাতর ডেকচি গুরগা থাকে দে? অনরার অলংকার আর দে হঅর চুয়র, অলংকার দামি নাকি হঅর চুয়র দামি? অলংকার দামি। তো অলংকার দামি ইনর অনরা আলমিরার কুনত দি রাহো দে ন নে? আল্লায়ও বনি আদমর জালা বিছানা, বনি ইনসানর মানবর জালা বিছানা, জাতির মা উনরে হেফাজত গইত্তো চাইয়্যে দে। তোঁয়াল্লা দুশমনি গইজ্জো দে ন। তোঁয়ারা আঁরারে কি? উন অইলদে জাতির মা। আঁই মজার মাইয়াফুয়া উনরে, এই জাতির মা তারা। কুট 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 হাসে। উন জাতির মা। উনরে হেফাজত গইজ্জে দে। মুক্তারে যেন নাকি ওরে সিলনির ভিতর হেফাজত গইজ্জে। স্বর্ণরে যেন নাকি অনরা, হ্যাঁ, আলমিরার একবারে রিজার্ভ হেফাজত গরন, আল্লাহ তাআলা ওই জাতির মা উনরে হেফাজত গইত্তো চাইয়্যে দে। ইন তো স্বাভাবিক কথা। ইন হেফাজত গইজ্জে দে, অনরার ঘরত বাঁধি রাইক্যে দে নয়। ন বুঝো ইয়েরে ভুল বুঝো দে। আসলত হতা অইলদে শয়তান উগ্গা মসলা ফারাইয়্যে। কি ফোয়াছা যুদি শিক্ষিত বানা চায়, মাত্তুন শিক্ষিত অওয়া ফরে। এন্ডিল্লা উগ্গা সবক ফরাই, ঘরত্তুন মাইয়াফুয়া বেক্কুন বার গরি ফেলাইয়্যে। কিন্তু এ হতান ফুরাফুরি ভুল। ফোয়া শিক্ষিত অইবল্লা বুলি মা শিক্ষিত অওয়া ফরে ন। ফোয়া শিক্ষিত অইবল্লা বুলি মাত্তুন সৎ অওয়া ফরে দে। সৎ মার দরহার, শিক্ষিত মার দরহার ন। কিয়ল্লা মা যত শিক্ষিত অইবো, নিজর ফোয়া নিজে ফরাই ন ফারে, বাআত্তু টিউশনি আনি ফরাই ফারে। তো দিতে দিতে মা যত শিক্ষিত অইলে তো টিউশনি কিয়া লাগে? সৎ মার দরহার। রাজনৈতিক দুনিয়াবি বা আহেরতর ভাবে যে হনো দিক দিয়ে বড় বড় মনীষী অল অনরা চঅন, উনর মা হত শিক্ষিত আছিল। আঁরার দেশর সবচাইতে বড় আলেম এদেশ বুজুর্গ মাওলানা আমিন সাব রহমতুল্লাহ আলাইহি, মাওলানা মফজল সাব রহমতুল্লাহ আলাইহি, বুড়া মৌলভী সাব রহমতুল্লাহ, মাওলানা আব্দুল মজিদ সাব রহমতুল্লাহ আলাইহি, উন বড় বড় মানুষ অল এত্তু গেইয়্যে। আইচ্ছা, এর মইধ্যে হার মাও এমএ ফাস আছিল, আঁরে হঅন চাই? ইতারাত্তুন উগ্গুয়া এবে আইয়ে বিএ ন, শরিয়ে শরিয়ে ন জান দে মাইনষত্তুন যদি আমিন মৌলভী সাব নান উগ্গুয়া আলেম, বিখ্যাত মুহাদ্দিস তৈয়ার অয়, হ্যাঁ, কারি মফজল সাব নাম উগ্গুয়া যদি শখসিয়ত তৈয়ার অয়, মাওলানা আব্দুল মজিদ সাব নাম উগ্গুয়া যদি বুজুর্গ তৈয়ার অয়, তইলে মা কি লাগে দে? সৎ মা লাগে দে। আর ইয়ার উদ্দি যঅ তুঁই, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির মা হন ডিগ্রি ফাস আছিল? ইবাত্তু আব্দুল কাদের জিলানী কেন অইয়্যে? অনর কারণ কি অইতে, ইবা সৎ মা আছিল দে। এহন আঁরাত্তুন কি নঅর? কিছু তৈয়ার নঅর, কি অইতে? আঁরা আসলর মইধ্যে শিক্ষার নাম দি আঁরা অসৎ অই গেইয়ি গই, সৎ নাই। এতল্লা আঁরাত্তুন সুসন্তান তৈয়ার নঅর। আল্লায় চাইয়্যে দে অনরে আঁরে ঘিরা দি, এডি ভিতর রাখি, কি মানব জাতির ফ্যাক্টরি, নারী জাতিরে হেফাজত গরি, আল্লাহ তাআলায় এত্তুন সৎ সন্তান তৈয়ার গরিবার লাই। জালা বিছানা ভালা অইলে জালা ভালা অয়। এই জালা বিছানা ঠিক রাইবাল্লা হইয়্যে দে। এতল্লাই ফর্দার মানি অইলদে, তুঁই ঘরত্তুন বাইর ন অইবা। আইচ্ছা, তো হঅদে আঁত্তুন তো বর দান ফরিবো, আঁত্তুন হনো এক্কান দরহার নাই, আঁরো ফোয়ার বাফ এহন বিদেশত, আঁত্তু বাজার গইত্তে দান ফরিবো। ও, ইয়ানর ব্যবস্থা শরীয়তে গরিগিয়ে। অবশ্যই শরীয়তে ইবার সব সমস্যার সমাধান দে দে বলতে ধর্ম, এই ধর্মর নাম ইসলাম। সব সমস্যার সমাধান দিয়ে। তোঁয়াত্তু যদি হামাহা হনো বিশেষ দরহারে এন্ডইল্লা নয়, ঘরর মাঝে কিয়ে নাই, ফোয়ার বাফও বিদেশত, দূর গম ন লাই, মার্কেটত যাই। মার্কেটত গেলে কিয়ে ভাবি ডাকিবো, কিয়ে আফা ডাকিবো, এডে হত দরদ বনল আছে। এতল্লা মার্কেটত যাইতে ন, আরি ন ফাইত্যে বাইরর। ইবাল্লাই শরীয়তে ব্যবস্থা গরি দিয়ে। কি? তুঁই এন উগ্গুয়া ফোশাক ফিন্দিবা, যে ফোশাকর দ্বারা তোঁয়ার শরীলর হন্নান দি হন্ডিল্লা দেহা ন যাইবো, মাইনষে তোঁয়ারে ইক্কা ন চাইবো। এ ফোশাক ইবা কি? এ বর্তমানে বোরহা নয়। বাজি অল হতা অনরা দোকানে হাইয়্যন, বর্তমান যে বোরহা আছে, এ বোরহা ইবা শরীয়তে যে ফর্দা গইত্তো হইয়্যে ফর্দার বোরহা নয়, ইবা ফ্যাশনর বোরহা। ভুলত দে শয়তান দোকানে আমি আসল কি হইতে পারেননি? আঁর হতাতে দুশমন অই ফালাইতে যাইতে চাইলে মিক্কা। আঁরারে আল্লায় বানানোর ফরে আঁরারে মানব জাতির সর্বশ্রেষ্ঠ জাতি বানাইয়্যে দে, আঁরার ফিছনে লাইগ্যে দে ইবলিস। তো আঁই হতা বিস্তারিত হইন সংক্ষেপে হইদ্দে। এই ইবলিস ইবা যিন্দি ফারে ইন্দি আঁরারে ঠেকাইবাল্লা চেষ্টা গইজ্যে। আবার ইতে হনো লুয়াইয়া চুয়াইয়া ন, ইতে স্পষ্টবাদী। ইবলিস একবার স্পষ্টবাদী। আল্লারে হইয়্যে দে, আল্লার সামনে, ইয়া আল্লাহ, এই আদম জাতি, যিবার দ্বারা আঁত্তুন চিরস্থায়ী লানতর মইধ্যে দুনিয়াত জীবন হার গরা ফরিবো এবং মরণর মওতর ফরও চিরস্থায়ী জাহান্নামত থাকা ফরিবো, উনরে আঁই উডি বই চাইয়্যুম। ইতার ফোয়ার ইন্দি আঁই ঠেং গলাই দিয়ুম, ইতার বউর ইন্দি আঁই ঠেং গলাই দিয়ুম, ইতার মাল-মাতা দি ব্যবসা দিয়ুম, ইতার ব্যবসার ইন্দি ঠেং গলাই দিয়ুম, ইতার রাজনীতিক ইন্দি ঠেং গলাই দিয়ুম, যিন্দি ইন্দি আঁই ফাইজ্যুম, যেনে ফারি এনে আঁই জাহান্নাম নিয়ুম। لا تجد أكثرهم شاكرين. ইয়া আল্লাহ, অনে অধিকাংশ বনি আদম নাফরমান লক ফাইবান দে, অনর হতা মানিবো দে, আঁর হতা মানিবো দে। তই এই আঁর হতা মানিবো হই দে, এই মাইয়া বোরহা ইবা দিবা, আঁরা ফর্দাল্লা দি, এডে ইবলিসে ঠেং গলাই দিয়ে দে। বোরহা হঅ দিবা এন্ডইল্লা অওয়া ফরিবো, যে মানুষ ইবার শরীলর গার হন্নান দি হন্ডইল্লা আছিল ন আছিল, ইন দেহা ন যায়। মাইনষে ইক্কা ন চায়। এন অওয়া ন ফরিবো, নইলে এন্ডইল্লা বোরহা আছিল নাকি? আছিল তো। আইজো বখতিয়ার ফারা যাইছো, গেছো বা। বেশি দূর নয়, এন্দি বখতিয়ার ফারা যাইছো, ইতারা সমাজ আইজো বোরকা আছে, নিচর দি এক্কান ফিন্দনি, উঅর দি এক্কান চাপাই দিয়ে, সারা শরীর হনকে দি দেহা ন যায়। সৌদিয়ার মাঝে আসলি সৌদি যুন আছে, উন এন্ডইল্লা বোরকা ব্যবহার গরে এহনো। আসলি সৌদি যুন আছে, এত যাইয়েরে হদুন সৌদি বইন্যা দুয়া চারগুয়া, উনে সদর বদর ইন গরের দে। আঁই সৌদি মার্কেটর মইধ্যে মাইয়াফুয়া অলত্তু দেইক্যি দে, এইল্যা বোরহা জাফাই দিয়ে, আতত মোজা ঠেঙত, হনিক্কা দি এক্কান কেঁচ দেহা যাইবল্লা নাই। মার্কেটত দেইক্যি দে, আঁই বউত দেইক্যি। তই ইতারা উঅরদি জাফাই এন গরি দিয়ে, এর মাল ইন চাই, ইতাল্লা ডঁর ডঁর হতা হতা হর ইন দিয়ে, বট্টি ইন দিয়ে গিয়ে গই। হঅর মাতবল নাই। এন্ডিল্যা, ইউনর নাম বোরহা। ইয়া আঁরার বোরহার মইধ্যে অনরা চঅন, ফইলা নম্বর লাগে দে জরি। ও অনর মিক্কা মাইনষে ন চাইবল্লা যদি বোরহা বানাইয়ন দে জরি কা লাগাইলা? ইয়া ইদানিং দেখির দে ফিতদি দিয়ে দে ফিতা বান্দিবল্লাই। অনর শরীল্লান হত্তর হন্নানদি দেহা ন যাইবল্লা বুলি বোরহা গাত দিয়ন। ফিতা কিয়া বান্দিলান? দেইক্যো নি শয়তানে হডে হডে ঠেং গলাই দিয়ে, হডে হডে ঠেং গলাই দিয়ে, বোরহাত মইধ্যেও ঠেং গলাই দিয়ে দে। বোরহাত মইধ্যেও শয়তানে ঠেং গলাই দিয়ে। আল্লাহ, আল্লাহ। এবার শরীয়তে কেন গইজ্যে চঅন। আল্লাহ তাআলায় নমাজর মইধ্যে কেরাত ফরন ফরজ। কেরাত ফরন ফরজ। মাইয়াফুয়া অলে ডঁর গরি ফইত্তো ফাইত্তো ন, ছোড গরি ফরিবো। তইলে আল্লাহ দে কেরাত ফরন ফরজ, এডেও ছোড গরি ফইত্তো অইবো নে? তই আঁরা মাইয়াফুয়া অলে মেকুদরি বক্তৃতা দে, ইবা হন্ডলে সিস্টেম? আইচ্ছা, আরো চঅন, মরতফুয়া অলে আত বাঁধে দে নিচে, মাইয়াফুয়া অলে আত বাঁধে সিনাত। কিয়া? হঅদে মাইয়াফুয়া অলর শরীলর মইধ্যে এক্কান হোয়াইশ বেহোয়াইশ আছে, এন গরি আত বাঁধিলে হোয়াইশ বেহোয়াইশ দেহান যাইবো। ইবার গুরগিয়া থাকিবো। এতল্লাই। হতা বুইজ্যন না? মরতফুয়া অলে সইজদা গরে দে একবার ফরজ সরত গরিয়েরে। অনরারে আঁই, অনরা যদি নমাজ ন ফরন, এর ভুতরে বুঝাইতাম চাইদ্দে হতা। ফরজ সরত গরি হমপক্ষে নিচদ্দি, বুকর তলদ্দি উগ্গুয়া 1 বছরগিয়া ছঅল ছা গুর দুরি যাইত গই ফারে, তঁর গরি ফরজ গরি সইজদা গরে। মাইয়াফুয়া অলর সইজদা গরি গুজিয়েরে। তইলে আল্লাহ তাআলা যিন্দি ইন্দি অনরারে গুজাই রাইকতে চাইয়্যে, অনরা কি এন গরি ফরজ গরিয়েরে মার্কেটত যঅর বুঝিলাম এরি, বলর তলদি বেক উগ্গুয়া কিয়ল্লা লঅদ্দে? আল্লায় কেন গইত্তো চাইয়্যে তুঁয়ারে, তুঁই কেন গরো? এতল্লা যক, আঁই তো আর হতা হই ন ফাইল্লাম। আইচ্ছা, এক্কানা গরি তর্জুমান গরি আল্লায় কি হইয়্যে, ইন তো আর হইলাম না, আল্লায় কি হইয়্যে এক্কা গরি নন। يا أيها الذين آمنوا لا تدخلوا بيوت النبي إلا أن يؤذن لكم إلى طعام غير ناظرين إناه ولكن إذا دعيتم فادخلوا فإذا طعمتم فانتشروا. আল্লাহ তাআলা হদ্দে, ও ইমানদার মানুষ, আল্লাহর পয়গাম্বরর ঘরত তুঁয়ারা ডাকন ছাড়া ন যাইবা। ইন আল্লাহর পয়গাম্বররে হইয়েরে দুনিয়ার মুসলমান বেক্কুনরে শিখার দে। হনিক্কর ঘরত হনিক্কে ডাকন ছাড়া, দঅত দঅন ছাড়া হানা আইতে ন যাইবা। এক কথা, গেইলেও ডাকিলেও ইতারাত হানা তৈয়ার অইবার আগদ্দি ন যাইবা। দুই হতা। হতা বুঝো না? ولكن إذا دعيتم فادخلوا وإذا طعمتم فانتشروا. যদি তুঁয়ারা ডাহে দে যঅ, হানা হাই মত্তর আই যাইবা গই, এডে বই ন থাকিবা। হ্যাঁ? ولا مستأنسين لحديث, এডে বই বই বিভিন্ন হতাবার্তা ন হইবা। إن ذلك كان يؤذي النبي فيستحيي منكم والله لا يستحيي من الحق. হদ্দে এই সমস্ত মামলার দ্বারাই আল্লাহর পয়গাম্বরত্তু হষ্ট লাগে, বাকি শরম লাগে দে তুঁয়ারারে কিছু ন হয়। এতল্লা আল্লাহ হই দের, এন্ডিল্লা ন গরিবা। সমত নে হতা আরো হইতাম। এই আঁরার দেশে চঅন, উগ্গুয়া মানুষ বেয়ারাইম্মা চাইতে গেইলে, উগ্গুয়া বেয়ারাইম্মা চাইতে হমপক্ষে 70,000 ফেরেস্তা মানুষ ইবাল্লাই দোয়া গরে। হাল্লাই? বেয়ারাইম্মা চাইতে যাদ্দে মানুষ ইবাল্লাই। বেয়ারাইম্মা চাইতে যঅনর ফরে ইতার হাম অইলদে, ইতার লগে দোয়া গরিবো বেয়ারাইম্মাল্লাই। ইতার কিছু অবস্থা ফুছার লইবো, ইতারত্তুন তাড়াতাড়ি আই যাইবো গই। ইয়ারাত্তুন বেয়ারাইম্মা যদি বেয়ারাইম্মা অই, মানুষ অল আঁরা এভাবে বেয়ারাম চাইতে আইয়্যি, ইতারত মইধ্যে কি বেয়ারাইম্মা ফালিবো নাকি মেহমানদার মেহমানদার গইলে দুঃখত ফরি যাইবো। এইল্লা ইনরে আল্লাহ তাআলা মানা গরি দিয়ে। এইল্লা হষ্ট দিবা, তুঁয়ারা দঅত দিলে দঅতওয়ালারে হষ্ট গরফান ন গরিবা। وإذا سألتموهن متاعا فاسألوهن من وراء حجاب. হনো মাইয়াফুয়াত্তুন যদি কিছু ফুছার লওয়া, কিছু খুঁজা ফরেদ্দে অয়, মাইয়াফুয়া তো মরতফুয়ার সামনে ন আইবো। হনো কিছু খুঁজা ফইল্লে আঁরত থাকি খুঁজিবা। এ হতান হদ্দে হারে? আল্লাহর পয়গাম্বর অলর সাহাবিরে। হার সম্বন্ধে হদ্দে? আঁরার মা অল সম্পর্কে। যদি ইতারারে আল্লায় এন্ডিল্লা এক্কান আদেশ দেদ্দে অয়, কি ইতারাত্তু হনো কিছু ফুছার লইলে, সুয়াল গরা ফইল্লে, ইতারাত্তু আঁরত থাকি সুয়াল গরিবা, আঁরাত্তু কেন গরা ফরিবো? আঁরাত্তু কেন গরা ফরিবো? ইয়ান চিন্তা গরিবা লাম হইদ্দে। হ্যাঁ, وإذا سألتموهن متاعا فاسألوهن من وراء حجاب ذلكم أطهر لقلوبكم وقلوبهن. এইল্লা গইল্লে ইতারার কলব ফরিষ্কার থাকিবো, তোঁয়ারার কলব ফরিষ্কার থাকিবো। আল্লাহ, এদ্দুর ফইয্যন্ত হতা বুঝিলাম। ফর্দার মসলা। ইয়ান ফরজ, ফর্দা বেফর্দা অইবো, নারী জাত ধ্বংস অই যাইবো গই। ধ্বংস অইলে আঁরা সৎ সন্তান ফাইতাম ন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।